තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. නමෝ තස්ස භගවතෝ අරහතෝ සම්මා සම්බුද්දස්ස. සමන්ත චක්කවාලේසු අත්‍රා ගච්ඡන්තු දේවතා, සද්දමං මුනි රජ්ජස්ස සුනන්තු සක්ක මුක්ඛදං. ධම්ම ශ්‍රවණ කාලෝ අයං බදන්තා, ධම්ම ශ්‍රවණ කාලෝ අයං බදන්තා, ධම්ම ශ්‍රවණ කාලෝ අයං බදන්තා. 有報有報說，這个禮拜我交到佇這邊啊，按呢感覺咱起這个貪的心了。會記頂禮拜我講，按這个六根觸著，六根拄著這个節目，了咱有感覺起了，了這个感覺就浮起了。貪愛了，貪愛去了，就這個貪，啥物是貪來？這個日日甲暗漸漸的愛愛，漸漸的腹肚枵袂食袂食，漸漸漸漸欲喙焦，漸漸這个買，彼個買，這個買，啥物物件咱就買。所以我無物件我愛，我看著這个我愛，看著咧我愛，我無我買我買。有了呢，有了呢，我閣愛，啥物事我閣愛，無夠我閣買。做第二項，無的伊本愛，有的伊講我閣愛，我無夠，了又愛了閣真正濟，我閣愛，愛啥物？我買較好的，我買較好，所以這个就是講啊，Buddha 講，unquenchable thirst，袂止咧喙焦的這个物件。這个 unquenchable thirst，上個佛講啊，上個一個人喙焦，伊漸漸去揣欲食水，食江大大海的水，這海水啊，鹹愈食愈喙焦，愈食愈喙焦，所以真正慘。有一個翁公，伊家己講吼，一直直講吼，佛聽伊講，你知無我人翁公，本講到餓鬼啊呢。特別若是講翁公，剛講按呢話，我想人閣較慘過餓鬼。按呢，啥物事伊講按怎翁公上較餓鬼？這个按呢啥物事啊？你看，到一個人來去做淡薄好了，來出世佇天頂三十六 million 年，三十六 million 年啊，毋使趁食，毋使去讀冊，毋使做生理，毋使買賣。早起睏起來想，我欲去佗落𨑨迌，𨑨迌啥物？欲看媠媠，欲味芳芳，欲去啊食好好，也欲去摸媠媠的物件，爽的物件。這个六根直直直堆，早起堆到暗，過了六十三十六 million 年，伊閣講：哎呀，無夠額，無夠額。哎，你看翁公欲斷氣的點聲？三十六 million 年了，去堆這物件，伊閣講我無夠額，因為翁公伊欲斷氣的點聲，伊會哭，因為啥物事伊哭？毋甘脫離這個欲境的物件，所以這 Buddha 煩惱講，咱逐人人若是翁公按呢，咱人閣較慘。你看，看著目睭看著耳仔聽著，鼻孔聞著，若是好的呢，我愛。你聞著芳水，啥物的？我愛，有通買無？佗落買無？我家有鐳，你毋使驚，這75箍一罐，無要緊，有鐳無要緊，無鐳的呢，無鐳啊，無辣我淡薄係係這个叫做鴨木樂就好了啦，夠了，本是有芳了啊。特別有鐳了，伊無這个鴨木樂，我買了咯，我買這个較好的，直直來，直直愛，直直上。所以這个欲境的物件，咱直直堆，直直堆，有了閣愛，有錢啊濟了閣愛，閣愛較 special 較特別。And then 所以看著物件，味著、聞著、摸著，無媠的、無好的，認起來，食著這个物件，切，按呢正噗噗，按呢本叫我來食，切，按呢，這个就是嗔勝地，所以當媽愛的是貪起，勝地本是貪起，啊，樣講按怎按怎來講貪起？因為伊來食著這个物件，咦，無好食。你看，啥物物件無好，毋使講咱看目睭就好。伊若是開門看著一副會使佇門跤口，死鬼到落一隻狗來放屎，你看伊生地是死鬼。啊，咱伊會愛佇倒落愛較咩細彼個，to get rid of the 彼個物件無好的物件，一塊塊欲彼個去摕彼個欲消滅這個物件，所以講伊個鼓勵，欸，舉出來較咩洗，洗了摕摕淡薄這個臭水抽抽啊，芳袂芳的物件了。彼个垃圾的物件，伊賣，伊毋是講賣，伊愛摕彼個。一个人生 cancer，啊喲，疼死咯，疼死咯！伊本是愛愛啥物？愛你的肚攏掠這个物件摕甲我賣，摕甲好無？好，真正好，你賣才錢2000箍，我會予你。所以疼佇苦的點聲，伊本是愛，伊是愛啥物？愛這个苦的物件摕彼個。了，你若是講啊，我予你真正物件。活了真正冷，真正爽，真會講呢，愛我愛，就無好的物件本做伊愛。了若是講有有幾幾項這个六根的物件，伊也無講做你歡喜，無講做你激心，特別中度中度，彼个你本愛愛啥物？無流熱，無流熱，我袂流熱，所以你看少年家。坐摩托車佫，噗佇街路，馬達講，traffic speed trap 無要緊啊，thrill 馬達對我閣較走閣較猛，人人講咧危險，哎，按呢啦，thrilling 真正爽，漸漸蹛佇厝拍網無路用無爽，所以袂 thrill，這就是講伊中度 neutral feeling，伊本愛愛啥物愛 thrill，所以這个物件 Buddha 講，這个三款的感覺。Happy feeling, unhappy feeling, neutral feeling，原因對這個對這个愛。哎，這个目睭看著，耳仔聽著，鼻孔聞著，這个就叫做六根的物件，觸覺的物件。這个感覺浮起來，無一个人，無一個尪公，無一個 Brahma 會講，你若是目睭看著物件，媠的物件，我早予你講感覺袂起。無一个人會做，even Buddha 本袂做，因為啥物事？講這个是 nature 自然，目睭看著媠啦，愛說媠，看著無媠，痴痴甲袂講。咱看著這个物件，毋知媠無媠，毋知啦。我講媠也無，欲講無媠也無。這个三項是貪嗔痴，早起佮暗，少年佮老。水北青豆，漸漸按呢佇浮起浮落，浮起浮落。嗯，這个物件就是講啊，原因對這咱落這感覺，對咱的果來，按怎叫做咱的果來？今日我開目睭看著一副的屎蹛佇我門跤口，這个我目睭看著的物件做我激氣，是我的結果。舊時我有做啥物毋對，今日這个物件蹛佇我門口。我毋是，若是講毋是我的，毋過欲看著這个物件，驚著別人看著頭先，別人不走，我起來看，啊，無看著物件，做我激心，這就 Buddha 講，攏總的這个六根，咱觸著的，咱講得著的，攏總是結果浮起來。所以人看，若是一个人，今日伊坐佇桌頂，伊某叫講啊，來食飯。了伊伊囝講，爹地，較欲來食飯，總愛講的話，甜的話，爹地，媽媽講啊，飯食了來食好無？啊，你看伊聽的話，真正甜的話，這是結果。過真久啊，伊本有對後爸母叫媽媽你食啦，我買這个物件來予你食，按怎你莫食？除了出家的點聲是，毋知是早幾幾若年前，抑是早前世。伊有講話，共伊爸母按呢有禮貌。今日你看著，你看伊囝共伊講，爹地起來來食飯好無？媽媽講煮食熱熱食較好。好，my dear，咁樣啊，來，來，daddy sayang 者，你看， daddy 本惜伊，伊本惜伊 daddy，這對大陸對果，真下久伊對伊對他伊爸母按呢樣，伊看來伊著，你看按呢，都來在蹛佇桌頂食飯，你看伊飯熱熱來來看六項三杯，七項三杯，哇！這个你煮，這个你煮，哇！你一人嘛煮甲呢一項啊，喘死哦，啊！伊會惜伊無得轉。這个一看到六七項是會過來，前世有布施，伊六項七項有。Then second part Buddha，這个是頭頭一个部分，關節就是過來。第二個 part，伊按怎 react，伊按怎接受這个啊節目，這个物件，彼个伊放因予後過果，伊通啊看著第二 part 伊看著。啊！你煮甲呢一項啊，嘛是喘死！哎呀，darling，I'm sorry 啊，你做甲半死。所以伊這个話是甜的話，伊放因了。別日伊某若是欲去耍的，啊，我 husband 按呢好，嘛哪會使讓甲伊？長甲短你看伊漸漸按呢對待我真正好，怎去善我？袂，所以這个就是 Buddha 講，every time 咱的目睭看著耳仔聽著，鼻孔聞著，跤手摸著，這个是果了因，果了因，果了因。所以今日有人來這邊來聽經，你看著我的面，我看著你的面，我的結果真較久，我有佮你人結緣。今日我拄著你的人，拄著個了，了你人真較久有種淡薄經的福，maybe 你人有真久有啥人已經說啊，我分五百一箍，五百一箍，這个果日。今日你人來聽聽經，聽經了你人按怎接受？你放因後過，所以你來聽了的時，啊，這是一個理由，我欲對啊，啥物你欲對，你放因後過咧出結好果，無當做你聽經了，你看哪對對，結果來過一个過幾若時，彌勒佛若來，噗，你愛牽拄著彌勒佛，按呢啥物意思？你有 foundation 了，你有地基了，就聽著爾，你欲來，所以有福氣聽經，了有福氣白過，閣欲拄著，直直來，直直進步。所以因佮果佮因，果佮因，果佮因，咱欲知。按呢你看，今日你看，有當時我行行就無當我去磕著肉肚，死鬼肉肚，是果來，是咱去磕著咧肉肚，咱毋是講家己揣肉肚欲來磕，這个是無家己來，這這是果。And then 你接受真正濟人來磕著肉肚，死鬼就是係這个肉肚，啊，你放因死鬼的因了，就嗔的因生地。所以後過如果欲斷苦，所以 Buddha 講，見目睭啊、耳仔、鼻孔、喙觸著咱，咱會感覺起，哎呀，這个物件無媠，看著人出山，哎呀，人出山，這个車按怎衰啊？我今日欲去買一國，咱欲來看人出山，慘啊！人講出山衰，啊，做好的來臭的去，好的來臭的去，好的來臭的去，所以這个物件對佇佗落，伊看著觸著的是對佇佗落，對伊今日伊看著的物件是家己欲扶起，予伊看著這死人，了伊按怎接受？伊若講這好的來臭的去，伊伊的 reaction 就是反動，這反動就是對佇佗落，對愚痴、貪、嗔、痴，你看這痴就有了以後，好的來臭的去。伊若是𠢕，Buddha 講，像彼个像彼个死人，伊看著一个人，伊若是管死人啊，一个人死了，欸，我今日65歲，本是差不多了。啊，我點聲到了，我就較欲骨力。這个 Buddha 講，你看上彼个題目，一个趁著後過欲趁趁著超過，這个我趁著我看著這个題目，我看著哦，原來這個人死了。我若是我朋友，哎呀，伊佮我差不多病歲，我死了。欸，我差不多等了，我就欲較欲做。這就是 Buddha 講，same object，tapi 這个人一關著路，一關著路，Buddha 叫 yoniso manasikara。但嘛彼个人是 ayoniso manasikara，伊專心毋著路。看到我愛看著這世人，哎呀，伊死了，我嘛差不多咯，是完咯，無久了咯。啊，這个就是我講 yoniso manasikara。但嘛彼个人好來頭一去，伊是 ayoniso manasikara，伊專心毋著路。我愛專心著路，and 著路佮毋著路，佇這邊分開後世，我欲去好的所在，伊欲去苦的所在。and 咧後世我聽著經，攏總無上苦無我，生老病死，噗！我會無聽著會成功，會趁一個落漢了。伊因為這個愚癡調下，袂通跳出苦海，所以佇這邊看，經欲逐個來，逐個講，咱到底來做聽佛經，欲來訓練這個佛理，到底是啥物？欲訓練啥物？訓練欲割貪嗔癡。所以這邊啊，到甲這個十二因緣，咱這個啊感覺，牽予咱去，予咱會貪去，感覺就有了貪愛去。這個這邊的所在，第一對重的所在，the most important of 這十二因緣，因為啥物事？咱來出世的精神有了，彼個出世的因緣，出世的精神有啊，咱袂控制，咱袂輸教，我袂輸教講，我出世的精神，我莫出世做，我莫出世做蛇啊，我欲出世做人啊，我欲出世個好好的人啊，毋是你輸教，因果的輸教。了有了這個觀，這個精神來出世的精神，咱趁著一個啊，這個上句佮一個心，這上句佮心本毋是你的自家，是因果的自家。了有了這個心佮這個啊，有這個心佮這個上句了後，咱有這個目睭耳仔喙叫做六根，這六根本毋是你的自家，因果的自家。了這六根有了，欲觸著物件，欲看著聲，啊，欲看著影，味聽著聲，味著滋味，這攏總毋是你的自家，因果的自家。And then 有觸了感覺起，你袂使講，感覺你毋通去啊！看查某媠媠袂要緊，毋通去講愛，毋通講愛，心莫震動大點點，看著物毋好的，莫去想講毋好，大點點，這個你袂講控制。所以到我這邊啊，就是講這個幾項，淡仔我念的，攏總是 passive side of life，毋是你的自家，因果的自家拖來。特別你這邊去呢，目睭看著感覺起，感覺起，咱的責任就欲顧，這個感覺毋通入去佇貪，這個感覺毋通入去佇貪，逐逐人會控制，逐逐人會，你人毋是人看，看著啥物媠的物件，你看有的查某看著袂靚，哎媠按呢媠，了伊閣有鐳者，這啊，我袂我欲買啊，留予我，你毋通賣，我趁伊轉去，我提提提鐳來予你，留予你。看著物件，你會控制，哎呀，賣這個做啥物？媠是媠，特別看啊袂穿啊，你穿人欲拍搶啊，臭臉啊，本人欲搶了，毋知講這個袂靚，較緊你會記我一個破紙，一個人來到這，我賣你手指，你挽袂起，伊舉刀剁你手，會記無？人看破紙，聽這個物件，想按呢物件，所以這個啊，看著媠，感覺歡喜，哎，說真正媠，咱的控制。會控制 means 會 control，毋通講可以去貪，媠是媠，有我貪無不要緊，這個放回正正，這就是講啊，你用這十二因緣來割這個割這個啊貪，就就是講看著物件，聽著人佇學魯你，知講伊人學魯，伊人學魯，毋講，那個物理上的路是按呢，伊教你，教你按怎做，你聽著會點聲？聽著，聽著，聽著，特別真正來路叫做人啊，無講聽著，伊聽著，然後你就是教伊坐禪講的是觀啊，若是聽著，聽著，聽著，聽著啥物聲聲聲，人無愛管，人聽著了欲講，伊講啥物話毋知，我聽好，死鬼啊！伊佇罵我，死鬼啊！生地去，我聽來講聽好。哦，伊就學魯我咯，又學魯我，尾翹起來咯，貪起了，所以無得教，聽著聽著聲聲聲聲，毋通去查，伊講我抑是伊佇罵我，了看著，知講看著看著看著，無講，你人毋是看，若是講看著啥物物件，看著看著看著了頭刺了，毋愛去漸漸想，有的人看著了媠啊，直直想。我請師我攏講看著，我本看著啦，看著看著看著，但伊直直想，有伊喙講看著，伊心佇想，媠咯，吉他色咯，少年咯，肉骨骨咯，啊，跳起來想貪起，so 欲割貪嗔癡，對佇佗落割，對這个六根，六根若是看著貪起，割割割按怎割？看著看著看著，聽著聽著，味著味著味著，擔著擔著擔著，擔著滋味知滋味滋味，步是知步步步，定是知定，了你是食啥？你是食啊雞夾餅，咬咬定知定，咱你觀看有時，你佇步時是蝦米物件？你注意蝦米物件？你 consciousness 的精神是佇觀蝦米？觀的聲規夾餅，crack crack crack，聲聲聲，了咱是食著垃圾甜知甜甜甜，伊無講上甜上正，這个上甜上正就是你講白你想，了你想呢，伊貪嗔癡愛起，so 看著就知。當著阮知，當著定定定，若是聽知聽聽聽，毋通講啊囉聽啦，我袂當喊，我袂當喊，這个是過想了。你看，頭先我講啊，你看觸著啊，是過路人會記啊，無得你會記。你話達達伊母舅，伊母舅，蹛佇山頂面撒肉肚落來，一肉肚講到八粒肉肚，八粒肉肚，伊噴一塊水喙的，噗！叫這个枕頭公，跤的枕頭公流血。所以你看，伊做 Buddha，三馬三 Buddha，這个肉肚動著伊，伊的心會，伊的這跤會疼，有疼，毋是講成佛了無疼，你舉刀割伊手會疼，伊的疼是知講跤疼，伊無講疼，伊講疼疼疼。情形浮起來，把在這个物件哭著，這个肉破了疼疼疼。咱人無相，咱人按怎樣？你人毋先看，若是講啦，有影有影，我舉肉肚掂落掂著你跤，你的跤流血，你人按怎做？定做死鬼啊！伊做我掂我跤，是完咯，你按怎做我跤？你死鬼啊！你較早死較早好。伊兩項款的疼，按怎兩項款？跤流血疼，真正疼。但是死鬼啊！你話咩？心會疼，Buddha 無心會疼，伊疼 physical pain 有，so 羅漢有有疼，疼但是伊人的疼無相，咱的疼是兩款的疼。Buddha 講，像啊一個人著蛇針，戳兩支蛇針，一支蛇針鉗著肉疼，一个蛇針心會疼，哎喲疼！有的人講疼甲連頭毛阮會疼，這心會疼。啊，你就就做我，就就射我這个蛇針，我無做你，你射我啊！了後你看有的禽獸欲斷氣時，你頭仔做我七一，我後過做你十五，我欲死我欲報仇，但噗一斷氣，啊！別日伊出世做好做蛇，啊，咱伊當你佇長的經你來的時，你切打落去，伊冤仇有，Buddha 阿羅漢，你來做伊聲，你來做伊聽，伊無起哄，伊上個我，哎呀，你戇人，你做這个上古做蝦米？伊無講我，你做我做蝦米？你做這个上古，上欲做蝦米？你趁蝦米？你又無趁半項，你大苦，你看，and then 伊較有聽，伊毋是講無聽，so the difference between 羅漢佮佛。像個咱的，伊脫離這个身軀，馬路這个 physical pain 身軀會疼才會無，and 就是講身軀會疼無，就是講伊趁著涅槃了，啊，貪無，心人生無，性地無，甲了無。所以第一要緊，咱拜佛的人，這這邊跟六根觸著物件欲顧，了這就是真正是 vipassana 禪。看著就知講看著看著看著，聽著聽著，食著知擔擔著擔著，按呢你直直觀，直直顧，直直觀，直直顧，伊的這个感覺袂發起貪的心，若是未發起貪的心，見你逐逐過按呢恬恬做，一日早佮晚，你會講這个貪，因為毋捌起來上久了，毋捌起來，你這層漸漸欲起，壓水分袂起，壓水分袂起，伊逐過起呢，你慢起來，起你慢起，伊不做，陣淡薄你慢起，尾來會底骨嘛都袂用，所以老人按呢直直顧，直直顧，搞到一个時間，噗，見看著，見聽著，見味著，見摸著，見擔著，這个愛袂起了。這愛袂起就是講，你脫離這个愛，and 你趁著四果羅漢了，無艱苦，有人敢來驚會趁驚，見看著見顧，見聽著見顧，特別你看啦，人講著咱了，耳清氣了，哇！你看衰我，了若是講較大粒的，若是講我做 MP，抑是講我做部長，哼，你做我按呢啦，你知哦？你我拍一支予你教我來你厝門就會來弄，啊，就欲報仇欲按呢？我愈大愈惡毒，講起來，這个愛，這个貪對佇大陸，會記我前下久，我有捌講大人這12個緣，第幾句我毋知，攏總有五號款的力，十號款的力，我愛爬進來，我欲放彼角，無人愛。行善路的人就是講愛放彼角，let go。這个若是講愛的，就是無 let go，愛爬進來。所以這邊咱欲明白，這愛，這个貪，這攏總縛咱佇 samsara，這31緣天，咱袂跳出這个物件。落來，你看，這我講一條短短故事，你看這个有一佛經再來有講，一日一个和尚，伊逐過去觀觀啥物？觀講啊，人是這个阿蒂馬斯米蓋 kesa loma nakha danta 啥物？伊算這个31樣，三十這啊，這32項的身軀垃圾的，這咱的這身軀有頭毛，有身軀的頭毛，有皮，有肉，有骨，有啥物？按呢伊佇觀佇行，有一日一个查某，伊行佇巴佇坐船行來行去，一个查某踮無踮過，過了這查某啊，伊是家庭亂，了伊欲過這條巴，意思是講欲去伊媽的所在。特別看著這个和尚啊，伊起上啊，伊伊家己欲創治這个和尚，所以笑佮這个和尚，笑了袂要緊，伊叫做 seductive love，seductive love 是欲家己欲成這个和尚的。特別這个和尚啊，伊去觀這个骨骨骨，所以這查某佇笑的時陣，伊看著伊喙齒共伊這个有的人笑了喙齒看真了明，這看著伊喙齒明明啊，噗！伊佇觀的時陣，色伊看著，哎呀，骨頭個了，這查某是骨頭個了，嗯，按呢樣樣，伊大聲變入入定，坐條入定，入定人噗，嘛來過伊趁四果羅漢咧，所以看這个物件。伊就是講有關心，看著看著，伊看著咧喙齒，咦，這个人是肉皮包肉肉，像個紅毛火 plaster 糊咧骨，plaster with 這个這个眾生是正正是 skeleton 骨頭，紅毛火糊了頂面抹一按呢肉，紅毛火就是啥物啊？咱的肉了，閣一按啥物？予骨紅毛火就是講皮。所以看著按呢，噗，一按來彈四果羅漢。若是講伊這个和尚，伊若是講伊無觀，按怎做？這查某就佇成伊的，而且看著啊，查某閣笑佮我，閣真正媠，閣蹛佇巴無半人，真興浮起來，無誠著伊著掠，這伊著掠，慢仔會想會會趁這个物件，會講掛這个貪。只愛看著有呢，伊心愛，一愛落去呢，攏總垃圾浮起來，攏總垃圾浮起來，無彩做和尚幾幾十年，攏總無了。特別因為有觀有顧，噗伊趁，所以佇這邊人看，貪成功無成功，對佇倒落貪嗔痴對佇倒落，對這个六門，貪嗔痴這个浮起對這个六門，欲去天頂佇倒落顧這个六門。控制這六門，你通去天頂；欲落地獄對這倒落，對這個六根啦，真是這个六門。這个六門你見看著見愛，愛真正強，你做這惡，然後落地獄。欲脫離苦海對這倒落，對這个六門，所以這邊我就佇 express 按呢，予人知，這个六根六門是真正要緊的物件。欲成功本是對這个六門，欲失敗本對這个六門。所以你看這个，了落來我閣講，因為這个愛，咱痴心去了。人看著愛了就袂了囉，袂了無要緊啦。伊愛了的時啊，按怎我來看？若是講伊想著一个，看著一个查某真正媠，閣𠢕講話，閣𠢕啥？逐過我愛講這個愛啊，對這个查查埔查某真正明。有當講啊，啥物物件無按呢想，是對這个查埔愛查某，查某愛查埔，伊叫 raga，真正明，閣看伊愛的心。所以佇這邊啊，我逐過愛用這个物件，看著爾爾愛，這愛了伊按怎做？伊拍算了，對去伊參嘿嘿參，嘿嘿參了按怎做？伊想，哎呀，我欲按怎趁這个查某？你看，福建的知啊，你看這个福建人的查某蹛佇頂面，這紅毛樓幾若人蹛佇頂面頂面，了看落街路，看著一个這政府人。綁一个人了耶穌佇術，佇術一个人有哪行有哪術，有哪行有哪術，這看著這个人啊，伊就隨隨發愛這个心。人講 love at first sight，就看著爾爾伊愛，愛爾你看，愛了按怎做？噗，伊走去去倒田了，田了你知查某囝閣真正濟，然後查某囝去講予頭聽，彼个沙拉人跪佇這邊。我看啊，看著了我心袂伊了。我若是無趁這个人，我定就死。阿爸媽講，按呢濟人媠美的人，啥物事你袂咧沙拉人？毋使講按呢濟人，按怎媠按怎緣投我問，我袂彼个人，若是無彼个人，我欲死。阿爸就去揣彼个人，了予政府人啊，你欲做啥物？伊講掠去斬頭，我予你幾千箍，你帶人放一个人。放一个人就是按怎？提幾千箍了，去拖別个查拉人來研底斬頭別个人，了這个人叫佇放走，放走了這个查這查埔尾來去，予這福建人帶轉來講，我的查某囝愛你做查埔人，交阮去厝。啊，你看按呢物件，看著你就愛，伊是叫 clinging，所以這按呢愛，伊叫痴心菩提啊，痴心啊，有人叫執。執，that means attachment，毋甘離開啊！愛我袂，我欲病我袂，你愛著的時，你看趁著這個人入來一個做為查某啊，因為伊真正赡養這个查埔，趁討趁做趁伊做查埔人了，去在這个結婚了，你查埔人無人會搶，但是因為伊惜伊愛太強，伊煞變大粗紅。所以有當時有的查埔講：哎呀，我教阮就這个某大粗紅。特別我有時講啥，你就欲叫我恭喜你啊！你某粗紅就是好啊，你惜你才有粗紅。伊若是無惜你，當有錯，再無惜你，直直來毋要緊啊！你欲去嘛去咯，好毋好？你欲去，我欲去別个查某咋？去嘛去咯，叫啥物啊？我無惜你去啦。特別因為你愛孤條條，你去倒落？我欲去遐邊啊！我對你去好無？毋知啦，你針針欲對我去做啥物？啊，毋知好，特別這邊偵探對去，你去看，你去看 Daddy 去做啥物？啊，Daddy 去啊，那個查埔去間厝啊，number 75，啥物路？他等伊就安排去倒查看。所以這个有當時啊，就是 attachment，attachment 毋通 let go，人到佇世間。六根的物件，愛愛愛，毋甘離開，縛牢。好個人無放的機會，無理人伊有幾粒物件，伊本愛，伊本病緊，這个是 attachment。有當講啊，這个 attachment 做咱毋甘脫離這个物件，毋甘脫離這个物件，欲愈愛愈少，欲離開脫離的點聲真正苦。你毋是亂看。若是講你人做人做馬了，你囝高高一粒，伊欲去英倫欲去考，去在欲去考，當時你人欲恭喜，哦，說我囝今日去英倫去考，歡喜。特別你看嘛毋甘離開，到佇飛進步佇攬條，佇攬條佇想，佇哭，囝哭媽哭，這個就是講愛甲毋甘離開。若是伊情人囝欲去呢？啊去嘛去啊，交你咯，但計是誠好的後母咯，交你無交開啊，啊若無啊啊，我叫阿爸爸寫，你一張冊啊，你收遐邊啦。啊，你是誠好的後母，若是無惜啦，去嘛去咯，較好較較早去較早好，啊，就無惜。啊，老人看惜的點聲，個個一個後生，啊，咱破病時，老人看會食會睏無？袂食袂睏啊，做工袂去做工，這個就是愛惜。clinging 有毋敢放，啊，咱暗暝恬恬忙，按怎無落？按怎無落？明仔換勞棍，明仔食了，按怎閣無落？後日閣換勞棍，3日換三个勞棍。若是講無惜的囝，你叫伊做按呢？啊咩？我嘛是欲睏，我嘛欲顧我家己，我就欲欲插伊啊！你袂曉顧你家己，啥物啦？嗱，落底有食無？食啦，有起來食無？食啊好，較插。無相，無惜無苦，愈惜愈愛愈苦。所以 upadana，Buddha 講，upadana means clinging，莫 let go。and 人 clinging 四項，Buddha 講，頭一項 clinging 啊，欲境的享受，莫 let go。頭仔我講啦，欲境的享受，莫放的甲，愈惜愈愛愈袂放，所以這個欲境的物件，誠計火，某囝欲脫離的點聲是真正大苦。連這個欲境物件，你看有當時看著就愛，有當時聽著愛。你看，Kathapulu，我蹛佇巴，我逐個愛看 nature，了有一日我看，Kathapulu，伊這邊等講，這樣講講，啥物你人講啥物話？哦，原來一隻是公，一隻是母，了講這樣講，原來就是這個母講，我有佇這邊，一隻母這個公的，噗一個跳去，來個講講啊，一個跳去，哦，直直去，直直緊了，and then 抓，經過不啦？伊知哦，按呢物件，伊直直拖人來，伊本單上個 Kathapulu，經過不啦？伊單上講，哦，那邊講講講，直直來，直直來，來都無看著無查埔，看著蛇嚯落去食了。所以你看，是啊，真正厲害啊！所以有的時啊，這物件有當時啊，人第時阿你大靈哦，你按怎按呢久無來？了是實在啊，按怎按呢久無來？我莫講啊，我無錢通來啊，逐擺來袂，你袂共我討一百五百，我袂堪啊！我有某，我有囝，我袂堪來啊！了你看有的，伊講的話聽咧心肝，哎喲，我漸漸想著你，逐擺摩托卡來，我走出來看，逐擺摩托來走出來看，實在你走出來看是看到落一個查埔來，你毋是啊？了你來你我愛你毋通來，毋要緊，鐳暗搭來就好。伊用這個聽聲聲，所以這邊看 Buddha 講，你做問題袂放。你看你去我逐個頂禮拜我講，狗味著咧，狗某佇走水時，你看走個攏攏說，啊，咱你一講人聽，你看我的狗真正頂。這邊福建的再來一隻象，伊伊伊家屬咧象啊真正乖。了，這王講哇，你 training 真正𠢕，這隻象真正乖。特別一日啊，一隻象某過，咱這個象公就味著咧象某呢，王坐本來殺咧王倒，噗對啊！對去，咱這隻象無對來五六日，啊，過五六日對來了咧，王講叫你顧象的人 training，elephant trainer 來，呵，這隻象抓淡薄我死啊！你講你你你教時甲真正乖，了這個這個這個 training，啊，這個 elephant trainer 講啥物？王的王，眾生真正厲害啊！面著查某啊，啥物袂記了？你毋是你看，他若無無查某，我看，予你看我這個這隻象，我教時甲按怎乖，所以補一彎的鐵，補甲熱熱，來叫這個象來，舉這粒鐵來予到我這邊。按這隻條行去的時，目油流，啥物事目油流？這个鐵熱熱，我去舉這个物件，這啥物事我死？按呢伊加時間按呢好，伊行去就死了，無法。我先生咧叫我舉這去，行去用一棍舉起來，下落去，下落去了，倒落去死。你講予你回古唱的人講，緊緊往位往你看，training 夠額無夠額，這隻唱的按呢怪，伊知講是死，你看伊行起來是目油滴了，所以你看按怎好的人啊，伊本是因為這個查埔查某掠著，所以當時你看 Buddha 教伊個教伊個和尚按怎樣看著頭七，因為佢按 Buddha 欲斷開的點聲。阿難達，伊是查某的人，逐逐個查某愛聽經，伊講惡經雜雜。了，阿難達問佛，佛世尊，你去涅槃了後，我欲按怎對待查某？Buddha 講，阿難達，莫看伊人，啥物行到你頭七。佛世尊，有當時我的工課就欲抬頭去看伊人，按怎做？過去袂使講話，毋通講話，講話看著袂使講話。佛世尊有當時閣著看，閣著講話，了我欲按怎做？哦，你莫看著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 ，皮包骨，內面曬血淌皮肉，落火袂去。這個我講是查埔的病，你人查某，伊講予二哥聽，本是按呢款，看著看著看著，你查埔按怎緣投本好，你切片的時你看青，那，你講你香啦，嗱食啦，去食啦，所以你看著物件，攏總世間的物件，是成人實在是垃圾的物件。所以佇這邊頭一項，咱就痴心 attachment，attachment 四項，這個六根的享受一項。落來閣第二項，伊講 clinging to 10 wrong views，這個十個邪見，逐逐人愛著了，特別咱拜佛的人較無。這個十個邪見我聽講，不管是你聽人講，布施戇鬼，無影無跡，到你會看著無影的，你看到布施，顧家己鐳啥艱苦好趁，家己顧家己，第一八節長得好，第一無八節無路用。會記逐句我愛講這兩句，一千經的點寫你人會記無？伊伊欲轉，伊伊欲離開馬仔欲落欲入巴了時，講予某聽，瑪麗瑪麗，我的包予你的啊金器，你的馬予你的金器，到我本有買予你的金器，包起就好。了伊某講包起了欲還收到啊，收佇布施的面就好。然伊講這句條件。因為因為咱啊，what you give you bring along，你所予你提去，你所斷你放下。And then 你若是讀八道我拄這條經啊，這個經甲了講啊無餓鬼的事，你看，逐逐個餓鬼愛講一項，愈定愈慘。愈放愈快樂，這就是講啊，愛相信布施。今日你看四面，假如按怎一個人較富裕過我，按怎一個人較媠過我，按怎一個人較長命過我，按怎一個人講話人較愛聽，我無愛聽。這個四項對佇倒落來，對布施。我逐個非常食擺念這經，十八地獄的來看，आयु वण्णो सुखं बलं，आयु आयु वण्णो सुखं बलं，行著 Buddha 教的一條經，你人布施，這個四項物件你人有，所以愛相信因果布施。今日你要布施，你毋通想到後世。天天你佇布施的點聲，啊，說我歡喜，我今日會曉布施，我趁做。了，你救著一個艱苦人，你看著一個去食去食啊無通食，無通食，你布施伊，啊，你你看這老人啊無通食，我今日福氣通予伊食，我歡喜。咱一看著你啊，說這頭家數真正好，咱你看著伊啊，說我貪薄救著一個老人的命。這个就是講，予咱的心真歡喜。那有的人講，莫無看著你講啊，布施好啊，後世後世莫講後世，現現這世你真正快樂。特別你人小閣無相信，有得講來坐禪談禪啊，入定了後，你有這个天眼，你看著，啥物事這个人死了，出世天頂，啥物事出世天頂，你有天眼，你家己會看著，這个天眼毋通講有得才會看著，坐禪的人。有當時伊看見啊，這下啊，伊看著人佇起佮落，對佇佗落，對這布施，這頭一項，這十項呢。第二項有的人講，布施布施布施咯，咯，今日布施佗落，捨浪法，幾个和尚，三个和尚，你開咗這三百幾箍，三个和尚三百幾箍，你戇呆，這个毋是戇呆。這个伊是大量，伊好特別好，出家人，人伊無討，伊無講，真正你做冊較好，我食好好的無，你好蝦米食，應菜插六讚，very good。伊本念這个經哦，你你下煙烏魚翅，食蝦米好好的貴貴的物件，三百箍你開，伊本念每一條經，伊無講哦，三百箍伊念三百箍的經。應菜插六讚，應菜插六讚的經，伊無。按呢伊無講啊，你這應菜插六讚，你講者按呢少，伊也無講。你人看會會我講的是，你蒸汽用坑做做落地，係鹽水，閣無無油，按呢阮是天頂，按天頂，佢咧頭家啲布施的，閣出世較濟過伊。這福建帶來真正濟，所以這邊啊，人大量，伊的功德無相。伊功德你通看，有的人啊，伊做好了去天頂了，要來要來出世，按呢伊大量，伊來投胎的嘛，會巴肚伊阿爸佮阿嬤大趁鐳，伊阿嬤若是跋筊鬼，當當忙當當哇，這樣跋筊贏嘛就跋筊贏，佢咧毋通跋筊啊，毋通地地好賣較好。特別若是阿爸做生意大趁，按呢是啥物事？一個人伊逐個大量。伊今日來欲來治陰，毋是治陰伊一人，伊欲治陰伊家全家口了。佛無相，佛的布施啊，烏目睭掛一目，按呢款的大量啊，伊來出世呢，全世界欲伊欲來治陰。所以你人開三百幾箍，你人毋通去講伊，伊愛大量，逐逐項欲食，講來食食食。毋通講，哎呀，嚇人，食食了有的人看布施了，欲轉時，欸，來來來，舉這個淡薄仔，予你囝食，這个是大量，逐個欲來出世，伊是欲治陰規頓規頓的人的，所以來出世呢，伊爸母大趁錢，到頭頂人來看無，有的來個嚼一腹肚呢，伊爸頭路阮無，嘛破病，如果加老心，我睇見囝一个一个破病破財。這个就是講伊做惡者，伊通啊來來，伊會叫做治，毋是治陰，伊欲來予這個紅，所以伊叫 overflowing karma，滿的 karma，滿好的，滿惡的，這是第二項。第三項，有人來講，這我逐個逐嗰陣時開後尾門，看著貓狗無通食，你看貓母有當時奶寶寶，你知講伊生囝，但伊囝佇佗落毋知，但佇佗落叫跤。了你欲去夾這物件，有的人講，倒倒一溝仔落去，毋通閣去錢了。你倒去食了，別日逐逐日來幫使幫助。有的人愛罵伊，伊會走啊，毋通。若是走啊𠢕，摕盤摕紙倒，哇去食去食。這个小看，這个本是布施。你看這物件，本錢你比是彼夾，特別你欲彼夾，你無趁半項。你摕一個紙佮一個盤下落去，這个是叫 very 這像講 very small scale 的人啊，真正會使講啊，有有啊，人啊會鼻空屎按呢啦。伊說的時真正快樂，按怎快樂？你人欲看無有當時啊，咱欠用一个物件，哎呀，我欠用啥？我會記，我逐過欠用。有一過我蹛佇無記得啦，我蹛佇在家人的時候，我食果子真正濟。了有一過啊，蹛佇無記得啦，無果子通食，5日閣無放屎。了有時我講的時候，我聽問題，我慣時做人的時啊，做做在家人，我逐逐日食果子啦，我逐逐日放屎順，看下到底這個包無果子通食，我5日了未放屎。這邊講呢啊，他頂萬了久二點嘛，我毋捌你食兩個 bag supermarket 的30箍果子，兩個 bag 邊邊。這個就是講啊，你所愛物件，伊所來予你，伊毋是做你好額，你所愛，你你來。所以這個是對這道 small small karma，small small 的 dana。有當時有人讀冊囡仔，我買這個冊，哎呀無當買，你去佗落佗落揣無啦，無當買 out of print。特別讀冊你看，哎呀，我若有按呢冊好啦，了我欲照 photostat 會使，袂啦，我一本也袂使 photostat 啦，袂使 photostat 你白頭殼。他頂你行行這邊來，你看街路邊人，欸，這個冊，你頭仔我佇看，睇下有佇這個幾鐳？伊講三箍，欸，三箍較欲摕咯。你所愛物件，伊感應帶你就驗聲會來。對這道路，simple simple small small karma，有有的 karma，所以毋通講，欸，這個無影無食。第四項，有的人無相信，這個道德，這個無道德。會記我逐回講，十項咱毋通做，十項咱應該去做。你人讀完，毋知是第二日、第三日，我有講，我貼個分予人聽，這邊人聽我閣講落去袂袂了。所以這個十項，akusala kusala 道德愛做對，無道德伊袂到。人無相信，這真正濟，真正濟人講無看著無蝦米。了第五、第六，無影無食，行後爸母有貪功德，無影無食，毋通一個講，會記不得逐個講蝦米？mātā pitu upatthānaṃ，會曉顧爸母是真正快樂，會去天頂。我前下久捌講一條經，這個人真艱苦人，伊去天頂，問個咱咱看著，哎呀，你住佇這邊厝蝦米好？哎，我會好毋來講啦，無半項好啦。反正無半項好，你來食者，我是做雜工，我是顧我一個老阿爸佮老阿嬤，日暝我直直顧伊人，今日我出世佇天頂，因為這個事也無別項，所以這個我莫錢講啥，因為我會講較無欲欲後禮拜欲予了這個，這第七，真正濟人講啊，你講地獄，你講餓鬼，你講阿修羅，你講尪公、Brahma，我無看著，我無相信。我知講看下人有，禽獸有，按呢了。What I see, I believe。無看著，我無相信。所以這個物件，這個本是對倒對下邊 wrong belief 北掉。伊這個人就是講啊，伊無相信，安信，伊無信佛的話。咱第八，真正濟人相信啊。生死死了無了，毋通去講講死了閣有物件，所以死了無就無半項了。特別在活的點聲生，咱來出世是一道爾，所以一道爾按呢款的人若是信著按呢款的人，哇！我出世一道爾，會創我較欲創，袂創是戇，所以蝦米惡伊攏敢做，蝦米拍搶啦、摟人啦、偷竊啦。強姦人伊敢做，因為講無因果，死了無了無半項，所以這個物件，這個是伊 believe in annihilation，死了無半項了，無因無果，這個本是真正惡的物件。Buddha 講，這個 number eight 第九項，伊人無相信 Buddha 講啊，這邊斷開，這邊出世佇地獄，隨隨伊無鬼神，這邊斷開，遐邊鬼神出來，若是出世天頂。這邊斷開，遐邊鬼神一個尪公出來了。那查某是16歲，查埔是22歲。過了36 million 年，伊本是原在佇十六歲的水，你查埔本是二十二歲的水，伊人無老。所以伊伊這叫 spontaneous birth，隨時發起來，按呢款你講，嘛哪有按呢款的物件？你講了嘛是人無相信，但你有看，你看我嘛是特別慢慢頭頭是囡仔，囡仔了變 boy，boy 了變 youth。youth 了變 father，father 了變 old man，grandfather，grandfather 了變老毛，老毛了變死。所以這個你看，伊人無相信 upapattika 的 rebirth。第十項，人真正無相信有影共 Buddha，有影共伊捌甲了，知甲了，伊無聽著，汝人戇了，伊伊較識淡薄，看汝人像個牛按呢。這个外道教愛講，這个 Buddha 是人，我人的家祖是紅光的，所以人講 Buddha 嘛是人，伊嘛是做食，伊嘛是做去食飯，啊，像個我，我嘛是按呢。啊，這个就是講，伊無 believe 講有影這个人，特別這个人啊，伊無明白。伊欲成佛啊，是作淒慘，真正淒慘。你欲講伊來去死，直接辦辦只我八八八個彎啊，倒轉來，我才貼來講伊死，真正淒慘。伊受按怎苦，馬路伊才通出世做悉達多太子，幾百千 million 世伊出世，直直來，直直清氣，直直來，直直清氣。啊，你人講無影無食，倒落一個人有影敢舉刀割伊肉，欲去予人。啊是有影家己去跳落火去燒，彼身軀邊人燒物件咧，予人食。無按呢款的人世間，人講這个是無影無食，你人亂亂，人的物理上直直想了死，想了死，所以這个人就無相信 Buddha 的 belief。所以這个就是叫做十項。這第二款的 upadana，upadana 是執，抑是取心 attachment。頭一个會記 attach 到這六根的物件，第二項就是無相信這个十項，第三項 silabbata paramasa，真正濟人啊愛相信無著路，伊人愛講啊，欸，我修這个按呢又對，我的路對，汝人的路毋對，汝我的路對，汝的路毋對，伊 cling to views，啊，有的人你知無？Buddha 會點聲，伊人對像個狗，像個牛，像個貓。我有一个伊按呢對像個狗，你予物件，伊無共你提，你掂落塗跤，伊去咬去食，像個狗，伊行路四支跤，然後頭前伊睏，伊本睏成狗，了無共你講話，伊吠，你講按呢樣會消滅咱的苦，咱的苦對佗來？咱的苦對貪嗔痴來。啊，按怎樣欲脫離這个苦？愛割貪嗔痴。特別你來做成個狗呢，人掂物件予你，人掂一隻燒肉予你，你看著，好好好好好，你有割貪嗔痴無？無割，你食，你堅食，腹肚枵，你咬你食，流汗你熱啦熱啦，你做，做這个你看，佇這邊你看，毋對路，按呢伊無割貪嗔痴，伊做成個狗，伊人講按呢款就會消滅咱的這个業障，做這个毋對路。按怎欲消業咱那个業障？對六根看著、聽著、味著、聞著，你遐邊毋通予伊去愛，毋通予伊去愛，伊袂起痴心，袂起痴心，咱袂亂做，袂去亂做，無因果力，無因果力，毋使來出世，無來無無來出世，看著涅槃。真正免你看這十二因緣，人直直聽，直直知，直直聽，直直知。做第三項的這取心，就是講啊，相信毋對路，Buddha 的點點就是真正濟，對像個狗、貓、牛，你 Buddha 的點聲有一个，一个一个受啥高興，了 Buddha 的和尚一个對鏡，我像會真久我捌講這條故事，特別短短我講人才會記。你看，伊和尚對鏡在後尾，你看著這个人受這苦刑，講哎呀，這个人你看行像個狗，食本像個狗，哦，伊當做成羅漢了的。了，Buddha 蹛佇後，按呢，伊蹛佇後尾，Buddha 看著，Sunakkhatta，按怎欲去想按呢物件？這个人成羅漢，這个人無成羅漢，伊行毋著路。了，伊按怎想？咦，佛食錯，這个人你看按呢得道，然後佛怨道，按呢本佛看著，Sunakkhatta 按怎會講到怨道？伊無講就伊想 Buddha 看著，按呢本無相信 Buddha 個。咱 Buddha 講，Sunakkhatta 你看，這个人七日後伊死，按呢伊死的時，蹛佇山窗頂，啥物窗頂有按呢草，伊是按呢死，食上飽死。哦，這个和尚去講予彼人聽，欸，Buddha 講啊，你會食上飽死，但人七日，你睇下按怎做，毋通毋通食飽。了彼人拍算講按怎做呢？按呢我就來五更 fast。所以五頭一日、兩日、三日、四日、五日、六日，第七日伊袂當閒啦，袂當閒人予伊物件食。六日無食，七日第七日的六日的物件欲做一日食，所以第七日伊死。啊，Buddha 講的話你看，因為伊的 overfeeding 伊死。啊，咱伊死了時人講，咦，袂使去大這邊，有當講啊，這邊是啊有草有啥有人大死人無定著，咱來拖去別位，所以人去拖拖拖去到一個所在草頂行行了拖拖袂行，拖袂行，哎，進度好啦，不要緊。其實彼個行的所在是天頂來，所以佛陀講話準準，按呢本事你看，佛陀閣講，孫孫仔較早你無相信啊，你去問這個上古。你出世佗落，我講予聽，伊出世做阿修羅。然有影，這死了後，伊看著這個人了死了時，伊去看，哇，佇這天頂有這個山頂，了有影伊食上飽死，甲了佛陀講的話對。第四項，伊欲問看，有影這個人出世佇了，所以伊伊拍這個人，朋友朋友，你出世佗落？伊搖起來講，我出世佇阿修羅國。妖精妖怪的世界，噗！伊倒落去袂睏，袂叮當了，死了。按四項，就這個人閣無相信。按咱這個你看，對這個狗的形抑是牛的形，袂跳出。因為多慘，伊來出世阿修羅，伊若是來出世做人，無蝕本，來出世是蝕本。所以有的人愛做好，行毋著路；有的人哦，拜天公，天公喂，你大人啊！啊！我來死了，你帶我去天頂啦！我做你鼓勵無要緊，我家家家己共你掃地洗盤碗。天公無洗盤碗，無通掃地。所以你欲去蝦米，你欲做蝦米？了你後日你生地貪嗔痴無假，你欲做天公就你倒開就掠你去，袂使。這是第三個，這是叫做silabbata paramasa。你行受這個苦行毋著。第四項，這個就是講我我我。這五件第一大凄慘，逐逐人就逐，你會記我逐回講啊，看著是蝦米？四項浮起來，四項浮起蝦米？目睭有，這個物件有，耳有，專心有，看著精神浮起來，這看著精神浮起來了，逐逐人講我看著，聽著本是上四項，味著、聞著、聽，攏總是四個精神浮起，聞著有，聽著有，味著有，按逐逐人。這個四項浮起來講，我聞著，我聽著，我味著，我摸著，我想著，這個我對這倒落起來無明悔，這就是講啊，attachment to the I，這個我見，and 愈厲害，這我見愈強，人愈惡毒。你看若是佇佇欸我見真正濟，你知我濟濟無？我是 MP 來啊，本來你知我濟濟，我是濟濟啊，Chief Minister 會手著無？然你看。你講假話，